예, 대통령님을 만나 뵙게 돼서 영광스럽고 또 한편으로 제가 처음 진행을 말씀을 드리다 보니까 좀 긴장되는 면도 있습니다. 예, 편하게 하세요. 형이다 이렇게 생각하고. 알겠습니다. 저희 거래소에서는 그 시장 감시 단계에서 불공정 거래 행위를 포착을 하게 되면 심리 단계를 통해서 그 내용을 금융위원회에 통보를 하고 있습니다. 근데 최근 몇 년 동안 좀 이슈가 됐었던 시세 조정 같은 경우에 이러한 불공정 거래 세력들이 장내에서 대규모로 매도를 하게 되면은 조금 문제가 될 수가 있습니다. 그래서 이것을 사전에 좀 예방하기 위해서는 저희 거래소와 또 금융당국, 유관기관과의 긴밀한 좀 공조가 무엇보다도 중요하다고 생각을 합니다. 근데 이제 만약에 이러한 불공정 거래 세력들이 언론 보도나 혹은 회사 내부자 제보 등을 통해서 저희의 불공정 거래 조사 움직임을 좀 사전에 미리 포착을 하고 저희보다 좀 빨리 움직이게 된다면은 아무래도 충분하게 투자자들을 보호할 수 없다는 그런 우려를 낳을 수가 있습니다. 그래서 저희 거래소에서 좀 이러한 중대하고 긴급한 사안에 대해서는 시장 감시 단계에서 아무래도 유관기관들과 신속하게 정보를 공유하고 또 실제 저희 기관과 관련 기관들이 이제 패스트트랙 제도를 운영을 하고 있습니다만 이러한 제도들이 좀 실질적으로 잘 작동을 할 수 있도록 저희 조직과 인력에 대한 좀 충분한 지원이 필요하다고 생각을 합니다. 일단은 시장 감시 인력 증원, 그다음에 권한 확대, 이 문제는 충분히 가능한 것 같아서 저희가 이건 인력 확대는 그냥 자기들이 하면 된다고 같은데, 다만 이제 금융당국하고 협의를 좀 해야 된다고 저희가 동의하도록 하고, 권한 확대 외에는 제가 미리 좀 알아봤는데 뭐 큰 문제가 없다고 하니까 그건 확대하도록 하겠습니다.